자연스럽게 아무 일 없어도 괜찮은 하루. 조용한 아침, 나를 위한 시작이에요. 아무 소리도 없는 아침. 창문 사이로 들어오는 빛. 그 순간만큼은 누구의 것도 아닌 오직 나만을 위한 시간이죠. 하루가 어떻게 흘러가든 이 고요한 시작만큼은 참 다정했으면 좋겠어요. 오늘 아침 당신 마음에도 작은 여유가 머물기를. 이 말이 마음에 닿았다면 댓글로 남겨주세요. 당신의 오늘에도 작은 평온 하나가 머물기를.